꽃향기 가득한 설렘의 계절, 2024 정읍 벚꽃축제에 여러분을 초대합니다. 3월 28일부터 4월 1일까지 5일간, 정읍시 벚꽃로와 정읍천 어린이축구장 일원에서 펼쳐질 이번 축제는 봄의 서박을 알리는 화려한 개막식에 이어 트로트의 여왕 김용임, 정통을 노래하는 페이로, 트로트계의 일급수 한강, 아기 호랑이 김태현, 떠오르는 트로트의 별 방서희 등, 인기 가수들의 축하 공연과 봄을 맛보낸 다양한 먹거리와 체험 프로그램이 마련되며 야간에는 빛으로 불든 벚꽃의 색다른 즐거움이 여러분을 기다립니다. 봄날의 설렘이 가득한 2024 정읍 벚꽃축제에서 소중한 사람과 특별한 추억 만드시기 바랍니다.